హాయ్ హలో వెల్కమ్ టు మై ఛానల్ రూపా సతీష్. సో ఈ వీడియోని ఫస్ట్ టైం చూసిన వాళ్ళైతే ఈ వీడియోని కంప్లీట్గా చూడండి. చూసి ఈ వీడియో నచ్చితే ప్లీజ్ డూ నాట్ ఫర్గెట్ టు లైక్ షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. అండ్ ఈ వీడియోని ఇప్పటివరకు నా వీడియోస్ చూసిన వాళ్ళందరికీ పెద్ద థ్యాంక్ యూ ఫర్ సబ్స్క్రైబింగ్ అండ్ కీప్ వాచింగ్. సో లాస్ట్ వీడియోకి ఈ వీడియోకి చాలా గ్యాప్ వచ్చింది, కనీసం ఒక 2 weeks అలా గ్యాప్ ఉంటుంది. సో ఈరోజు బ్లాగ్ వచ్చేసి మేము వాటర్ ఫ్రంట్ ఏరియాకి వెళ్తున్నాం అనమాట. హాలిఫాక్స్లో ఒక ప్లేస్ ఉంది వాటర్ ఫ్రంట్ ఏరియాని. ఈ హాలిఫాక్స్ యాక్చువల్గా ఈస్ట్ అనమాట, కెనడాకి ఈస్ట్ ఉంటుంది. సో కంప్లీట్లీ సీ ఉంటుంది అనమాట, అట్లాంటిక్ ఓషన్తో కవర్ అయి ఉంటుంది అనమాట. సో ఎక్కువ ఇక్కడ హార్బర్ పోర్ట్స్ చాలా ఉన్నాయి. సో అక్కడికి వెళ్తున్నాం మనం. ఇయర్ వాటర్ ఫ్రంట్ ఏరియా అనమాట. ఇట్ ఈస్ నైస్ ప్లేస్ అనమాట. మంచిగా అందరూ వచ్చి అక్కడ కూర్చుంటారు. అక్కడ చాలా రెస్టారెంట్స్ పబ్స్ అన్నీ ఉంటాయి డౌన్ టౌన్ ఏరియాలో దగ్గర అనమాట. సో అక్కడికి వెళ్తున్నాము. అక్కడికి ఎందుకు వెళ్తున్నామంటే, సో వాటర్ బోట్, ఈరోజు స్పీడ్ వాటర్ బోట్ రైడ్ చేయడానికి వెళ్తున్నాం అనమాట. సో అందుకోసం వెళ్తున్నాము. సో ఇఫ్ యూ లైక్, సో నేను మీతో షేర్ చేసుకుంటాం అనుకున్నాను. సో ట్రిప్ ఏంటి, అసలు ఎలా ఉంటుంది. 1 hour ట్రావెలింగ్ అనమాట. సముద్రంలో దిగుతారు 1 hour. ఆ బోట్లో 12 members ఉంటారు. సో 1 hour ట్రావెలింగ్ పర్ పర్సన్కి ఇంక్లూడింగ్ ట్యాక్సెస్ వచ్చేసి నాకు $57 పడింది. అంటే అప్రాక్సిమేట్లీ ఇండియన్ కరెన్సీలో ఎంత ఉంటుందంటే 15 to ఆల్మోస్ట్ 3,500 వరకు ఉంటుందన్నమాట. సో అంత కాస్ట్ పడింది. సో అందుకని వెళ్తున్నాము. సో లెట్స్ గెట్ స్టార్టెడ్. సో దిస్ ఈజ్ వాటర్ ఫ్రంట్ ఏరియా వచ్చేసాము. ఇదే వాటర్ ఫ్రంట్ ఏరియా అనమాట హాలిఫాక్స్ది. దిస్ ఈజ్ వన్ ఆఫ్ ద మోస్ట్ బ్యూటిఫుల్ ప్లేసెస్ ఆఫ్ హాలిఫాక్స్ అనమాట. సో ఇది కొంచెం టూరిజం స్పాట్, ఎవరైనా కంపల్సరీగా ఇక్కడికి వస్తారు. అండ్ ఆల్రెడీ నేను ఈ స్పాట్ పైన, ఈ ప్లేస్ పైన నేను ఆల్రెడీ ఒక వీడియో చేశాను. ప్లీజ్ గో అండ్ చెక్ ఇట్ అవుట్. అండ్ ఇంకా ఏంటంటే ఇది ఎక్కువ మోస్ట్లీ హాలిఫాక్స్ ఈజ్ పాపులర్ ఫర్ లైక్ పోర్ట్స్, ఇంపోర్ట్స్ అండ్ ఎక్స్పోర్ట్స్ అనమాట. కెనడాలో ఈ టాప్ 5 ప్లేస్లో ఉంటుంది. ఎక్కువ యూరోప్ నుంచి ఎక్కువ ఇంపోర్ట్ ఎక్స్పోర్ట్ జరుగుతూ ఉంటుంది షిప్పింగ్ ద్వారా ఇక్కడ. సో కనిపిస్తుంది కదా సీ హాలిఫాక్స్, అదే మనం ఎక్కబోయే బోటు. సో స్పీడ్ బోట్ అనమాట అది. సో ఇంకా చాలా టైం ఉంది మాకు, ఇంకా 1 hour టైం ఉందని. సో మేము కొంచెం ఎర్లీగా వచ్చాము. ఎర్లీగా ఏం రాలేదు, మళ్ళీ రీస్కెడ్యూల్ చేసుకున్నాము, మా ఫ్రెండ్ రాలేదని. సో అప్పటిదాకా వెయిట్ చేయడం ఎందుకని ఇలా ఒక సీటింగ్ చేసాము. చూస్తున్నారు కదా, ఇది చాలా బ్యూటిఫుల్ ప్లేస్ అనమాట. ఈవినింగ్ అయితే మంచిగా ఇలా బోట్ రైడ్స్కి వస్తారు అందరూ. సమ్మర్ కాబట్టి, మళ్ళీ సమ్మర్ పోతే మళ్ళీ ఆ ఛాన్స్ దొరకదు. ఈవినింగ్ 4 o'clock చీకటి పడిపోతుంది. ఇక్కడ డిఫరెంట్ బోట్స్ ఉన్నాయి. ఈ గ్రీన్ కలర్ బోట్ ఉంది కదా, ఇది 2-in-1 బోట్ అనమాట. అంటే ఏంటంటే ఆ బోట్కి టైర్స్ కూడా ఉన్నాయి. సో ఇలా షిప్లో వాటర్లో తిప్పేసి కొంచెం రైడ్ తీసుకొని సేమ్ అట్లనే రోడ్ మీదకి వెళ్తుంది. సిటీ టూర్ కూడా ఇస్తుంది అనమాట. మోస్ట్లీ అయితే టూరిస్ట్ ప్రిఫర్ చేస్తారు ప్యాకేజ్తో వచ్చినప్పుడు. అండ్ డిఫరెంట్ షిప్స్ అన్నాను కదా, ఇందులో ఒక పెద్ద కార్గో షిప్ ఇది. చాలా వరకు మరి అది కంటైనర్స్లో ఏందో, ఇది ఇంపోర్ట్ అండ్ ఎక్స్పోర్ట్ అని చెప్పాను కదా. సో అందుకని ఇది ఒక ఎగ్జాంపుల్ లాగా నాకు కూడా కనిపించింది. ఫస్ట్ టైం నేను కూడా ఇంత పెద్ద షిప్ని చూడడం. నాకు తెలిసి ఇది యూరోప్కి వెళ్ళి ఉండొచ్చు. ఇది కవర్ చేయడానికి, అది అక్కడి నుంచి ఇక్కడికి వెళ్ళడానికి చాలా టైం తీసుకుంది. ఇది ఒక బోటు. డిఫరెంట్ బోట్స్ చూసాము. ఇంకా యాచ్ ఉంది, మళ్ళీ స్పీడ్ బోట్స్ ఉన్నాయి, స్పీడోస్ ఉన్నాయి, డిఫరెంట్ అన్ని బోట్స్ని ఈరోజు మేము ఆ కొద్దిసేపు వెయిట్ చేసే టైంలో అన్ని బోట్స్ని కవర్ చేసాం. పీపుల్ వేర్ ఎంజాయింగ్ సో మచ్. మంచి అందరికి చిల్ అవుతున్నారు. ఎందుకంటే మళ్ళీ సమ్మర్ పోతే మళ్ళీ వింటర్ ఒక 8 months వరకు మళ్ళీ ఇంట్లోనే ఉండాలి. సో అందుకని సో ఇక మనము టైం అయింది, అక్కడికి వెళ్ళిపోదాం. సో అక్కడికి వచ్చాం కదా. సో ఇదే మేము వెళ్ళేది సీ హాలిఫాక్స్ స్పీడ్ టూర్స్ అని ఉంది కదా, వీళ్ళదే. సో ఇది ఆ బోట్కి, ఆ స్పీడ్ బోట్కి ఒక 12 members ఉంటారు. సో పర్ పర్సన్కి $50 ఉంటుంది. అండ్ 50 minutes మనకి సీలో తిప్పుతారనమాట. సో 50 minutes. సో మంచిగా అనిపించింది. ట్యాక్స్ ఇంక్లూడ్ అయితే ఒక $7 అలా పడుతుంది. ఇది పెట్టు నాకు. రెడీ? I'm ready. Let's go.
ఇంకా బోట్ రైడ్ స్టార్ట్ అవుతుంది. ఇప్పుడే చిన్నగా స్టార్ట్ చేస్తుంది. సో 12 మెంబర్స్ ఉన్నా కదా, 12 మెంబర్స్ ఎవరు రాలే, మేము 3 మెంబర్సే ఉన్నాం. ఇట్స్ లైక్ ఏ ప్రైవేట్ బోట్ ఫర్ అస్ అట్లా అనిపించింది. సో మేము 3 మెంబర్సే ఉన్నాం. మమ్మల్ని కెప్టెన్ ఆ బోట్ షిప్ నడిపేది ఒక లేడీ. సో షీఈస్ వెరీ కూల్ అండ్ షీఈస్ మనకు మంచి గైడ్ చేసింది ఏం చేయాలో ఏం చేయొద్దో. సో బోట్ స్టార్ట్ అయింది, చిన్నగా స్టార్ట్ అయింది. ఇక్కడి నుంచి ఇలా చిన్నగా వెళ్తుంటే సిటీ వ్యూ కనిపిస్తుంది. సిటీ వ్యూ అయితే ఆసమ్, ఇట్స్ లుక్ సో బ్యూటిఫుల్. ఇక్కడ నుంచి సిటీ మొత్తం చూపిస్తుంది. చూడండి ఎంత బాగుందో సిటీ వ్యూ అనమాట. అదంతా సిటీ. సో అది హాలిఫాక్స్ మేము ఉండే ప్లేస్ అనమాట. ఇది హాలిఫాక్స్. ఇక్కడ ఇది డౌన్ టౌన్ ఏరియా అనమాట. మోస్ట్ పాపులర్ ప్లేస్ అనమాట. అంటే ప్రతి సిటీకి ఇక్కడ డౌన్ టౌన్ ఉంటుంది, వేరే అన్నీ ఉంటాయి అక్కడే. సో మోస్ట్ హ్యాపెనింగ్ ప్లేస్ అనమాట సిటీలో. అలాగే ఉంటుంది. సో ఇటువైపు చూస్తున్నారు కదా, ఇది డార్ట్మౌత్ అనే ప్లేస్. సో ఇటు మధ్యలో ఇది వాటర్ ఉంటుంది. అటు పక్క డార్ట్మౌత్, ఇటు పక్క హాలిఫాక్స్, లైక్ అవర్ హైదరాబాద్ అండ్ సికింద్రాబాద్. సో సేమ్ అలాగే. సో తను స్పీడ్ పెంచేసింది, మస్తు ఫాస్ట్గా తీసుకుపోతుంది ఇక. ఫైనల్గా బోట్ రైడ్ అయిపోయింది. ఇట్స్ వాజ్ సూపర్, మస్త్ అనిపించింది. కాకపోతే అంతసేపు వాటర్లో ఉండేసరికి కొంచెం కడుపులో తిప్పింది. సో ఏమైనా తినాలనిపించింది బాగా. సో ఫాస్ట్గా ఎక్కడ దొరుకుతుందో అని చూస్తుంటే ఒక మంచి ప్లేస్ కనిపించింది. సో ఒక ఆర్డర్ ఇచ్చేసుకున్నాము. సో ఇది మేము ఆర్డర్ ఇచ్చుకున్నాము, చికెన్ ఫింగర్స్ అండ్ ఫ్రైస్. ఇది ఫాస్ట్గా తినేసినాము. సో దట్స్ ఆల్ ఫర్ టుడేస్ వీడియోస్. Hope you liked it. If you like this video, please do not forget to like, share and subscribe to my channel. Until then, take care. Bye bye.